맥 씨. 가물치. 여보세요? 어. 왼쪽 방향입니다. 여보세요? 말을 해. 어디서 뭐 하고 있어요? 순창에서 낚시하고 있지. 빨리 전주로 넘어와요. 왜 전주야? 전주로 넘어가고요. 왜? 가는 길에 전주가 보여가지고 어. 전주에서 빠졌어요. 어디서 낚시하려고? 잠시 후 낚시하려고? 방향입니다. 어디서 낚시하냐고? 아, 낚시하려고? 아니요? 아, 얼굴 보자고? 약 300m 앞 소주 한잔 먹자고. 방면 오른쪽 방향입니다. 아, 나 진짜 씨. 알았어. 잠시 후 나갈게. 오른쪽 방향입니다. 알았어, 나갈게. 네, 어디 나와요. 머리 나이 추워 죽겠네. 바람 많이 불는데. 어? 고기가 나오는데 나와야지. 가물치도 잡았어. 3종 세트 돌파했어.